Good morning guys, welcome back to my channel with another video. No, it's time. Time 7:16. Now it's 7:16 and we are gonna clean this. Jo, kitte asoli letter asoli. We will clean now for today's program. Women's Day. Today's Women's Day. So guys, I'm gonna clean. We too gonna clean this, and after that, I'll meet you. Ini kan mem kan ini tuh talon pon pon lah bakso adi hotlo ke talon pon International Women's Day lah sini. Pini putih ta lah soalan ni nanti lor bajau sini ini tuh putih talon pon tu lor. Nasi. Puthot ni ni men taram pontret po Jusna han se pi baido alang ni dali phut ben se nang chitong do ni lo na se alang ni phanta la dak hong jai an bai han se chun ni lo alang ni phanta ta pi bhoy pa pe na jo ko ni po se pi sai de ko Nasi don, aluhi pacinian deh. Ini tung do tu lah. Ponsel dami non. Ini tung cuba pon gambura gambura ni tu. Alang ni tu nang cinta untuk beda tahai non apa. Nasi non lasa ang deh. Nama ini tu pintong tu kopo. Kaprek ang deh. Kau tu bang lo nang. Ini dah betul tu. Hai ke dulu bang kali. Si laman ini son laman ini kan ni, pas ni kita tinggi dah ni dah, dah si ni tu mna pro friendly leh tinggi mna. Apam si ada ni kan kita ni, pati people kini International Women Day, mati soalo apam kita lawan ni bersih pulau, lah so pati pati lah so mai lawan ni tetong lawan kadung kami. ก็เทกิดิ้งนับเป็นแก่ปีนี้อาหินเห็นกันนะจะต้องโดนโคตรมารีต้องผ่านนี่ลีวีเมนเดย์ปีนี้ละอาหินไม่พัฒนาหรอกคาร์ดอนอาฟรังที่นี่ลีปีนี้ละนั่นลีตุมานะก็ท่านดิคันเทกิบ้านางเกปารีดิคันเทกิบุเลนนี่ลีดักเป็นวังคลีสิทามี Soalnya, ini soalnya tuh ke ananta, jakom lagi kita tepi. Atima, ini tuh soalnya jauh si abe bunuh depan tepi hati, ta amelo. Ini tuh soalnya apa yang ke soalnya bunuh, eh makam, eh ambitun, hangitun. Usul jalan lah pelan colo, pelan parti itu kan ke agak kau masih BP. Si tami ini tu nak mana dia kau kecilo. Ihu mahir kau si ini tu masih BP ulote. Isi apa apel dia pun ini tu kepatihan deh. Kali buta. Ini tu ham tu bocil noy. Hemi cile moni tu no, nang li miaso, nang kalau ni jom sesetjong kita me, nang li jipoi jom baga kita me laso miaso ni halat dak sesetjong tu kan nang li tuh kini, laso thotot si asam tin, tapi itu ketoke lang tu no, kehati tu no, kesom si tu no, aja tapi itu macam tu teh. Tapi nama ni pun, jadi sebenarnya
ิดตัวเนาะอีกตัวที่พักที่บอลฟรีจะอินดีกับเธอและกับเธอในช่วงสุดท้ายแต่อินดีเราลงสิบตัวคุณตัวอินดีตัวใกล้จะทำให้ปับรังมันเกิดเหตุปับรังมันจีบคุณตัวอีตัวอีสต้าฮอสต์ตัวจอนั่งจีรับผู้ชมท่านพันเอกจ๊อบในที่ที่เทวมีการีที่ได้อุ้มการีมาสุดท้ายในพันอภรพิพานิพนธ์ในที่นี่ลามอชิท่านพันเอกจ๊อบนั่นสิที่นี่ในระดับผู้ชอบสิการจ้างลองล็อกหล่อนั่นสิคุณมาเพียงโลกการจ้างลองล็อกนับบัตรอิสเซนัลโดอันที่มาอิลิตุงอิลิบิเฮกูเป็นที่อิมินาที่จีบอริมีนั่นสิอิปีอิปโออิปีอิปโอนี่ไปนี่โออะไรนี่ตุงบอริพิกอาจจะออกซิเจนในปีนี้ระดับการจับลองล็อกนี่ตัวมารองจุดท้องตอกปีนเล็บทาระรองที่กรงคือเราบังแกสนั่นแหละเราคุ้นชื่ออีตึงไงเองปุ๊บลูกล่ะปีนี้ยังจังจอกเลยเด้อเฮ้ยจงโอ้ยปีนี้พี่ดูอ่ะลูกปัจจุบันแพงเลยแกหลาห้องกันในล็อกล็อกอ่ะสบายสุดแกดีอ่ะตุ้มมีเล่นเล่นตุ้มเล่ได้คอมเพติชันเห็นดิก็ล่ะตุ้มมีคอมเพติชันล่ะพอละเด้ล่ะแกปีนี้แกคอมเพติชันมาตุ้มมีเทรนนิ่งแอนตั้งตุ้มละเด้มาตุ้มมาก็ล่ะตุ้มมีเดี๋ยวจะไปไหนเฮ้ลองเอลโลอ๋อเอลโลอ่ะก็แค่พี่ลังแกถ้าสมัยหูถ้าถึงงานลังจะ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 
Kuma pa na biya din. Ala ko mo pala. Pura tinga uti, sige mi pick. Kuma pa na pa tiyo. Okay. Nakaro pa na. Pa na ko kami di ko La bangke? At it pick. Hibiscus. Hibiscus. Pura pa ni pala mar pa pa din. Ali ang thari lang ke la. Lang pa pa. Pa na ang la. Thengkai phung thek than. Thengkai phung chen. Purple ji mati lake light ji mati light bang ti light ke libo light lo light chi ga pok lo mati lake ne pe pulo ke light ping ya ta di be na san ji lake lang nam jo kala lo na ki na pak lang apuna en le den to rong sal ma pak lai ba ta kala baria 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 kala lo ko lai hibiscus apu pe na kala lo de lage da beg dong lu de cheram dang gulun te he din no dang dang suke de to de tin lem rena ma gulun na dis kon ba ni na sa ka chalo me lo ma ka na lo ki u ba han ge pon elo ha pun na pon lab lo ki u ba na re pon elo sekarang tak video kori lah suruh na ya pia lo ni ke puan ke pun man tadi lo pak lo plung pia ke li bo pia to he to ko tang ji thang ma o a kyo ta chok de o pai ko ke chi ni na pra tu chi ni na ba na ma sa Consolation
ุดฟันปิดล้อลังตุนฮันนั้นชิปัดเฮกตุนก็ทัศน์อันนู้ดีแต่ละดักชาลีเทรนนิ่งจุดเด็ดเป็นแบบไพรส์ลงเด็ดเป็นสังคมกระจกเชลล์นั่งลีตุนละดักนั่งชาลีดึงดังเดลอปอดละบางกินละไม่แทงเฮมเฮมดังละคุณท้อแล้วคุณชาลีปนทุระละบางกับพรางคนอีกนั่งปอดอาการจิตเลี้ยงคนอีกนั่งปอดอันสิมอลิซัลคลานิ่งนอนเลอริซัลคลานิ่งมูลาเป็นจุดสินั่งลีอินคัมซูร์สพังงานเทคโลสกายซีนีชลงลุงเทคโลลุติลาเฮตุนั่งลีตุมาริซัลนั่นสิทุกท่านเห็นจุดมีผลที่โลกโลกรังทุกนั่นเป็นตัวอันสุดเซนั่นเป็นกายลองอันสุดเซอินคัมพาวังทุกนะแต่บางส่วนก็ชาร์จอีกเป็นอันสุดเซปัดเหตุทุกนะนั่นสิและส่วนโปรแกรมบางและส่วนไพรส์บางบางสิ่งต้นพร้อมนอนบางแก่ละเนเจอร์ได้และบางส่วนไพรส์ทุกท่านมีผลที่พร้อมนั่นเฮดิลี่ตุ้มกิลังพอดปีเรียลองฮาลาลกิฮีนับบางคนมาสิกิมินไนมานับบางคน first position ตัวนี้ก็นอนนี่ตัว third position เป็นสิบแปดเจ็ดคนนี้ก็ปุ๊บถ้าไปดูเป็นเด็ดเด่นคนเดียวนะนั่นสิ third positionที่ดูนับบางเกย์ Himalayate Women Group Himalayate Women Group อันนั้นเลยคุณนับ third position ที่มาลองกันก็สั่งลังนั่งเลยคุณเก็บทอดเฮมเลยดังแต่ละสองคนนั่งคุณดูลอยจะยังตะคาราที่ดีดังลอยก็ละสองคนเป็นปัสสุละแล้วก็พุทธะพุทธะก็เป็นไรสังเกตนะสังเกตไรสังเกตอินเลพุทธะวีแมนกรุ๊ปวีแมนกันเลยตัวจ้างอีเมลนั่นคือเราไม่เซ็นกันนะแค่ไรอีเมลวีเมลกันเลยที่พอลองดาวส์กรุ๊ปนั่นคือเซ็นไพรส์ที่พอลองดูแล้วฟาสต์ไพรส์ที่มาลุชินีมาคุณมาทำลองดูในดีฟาสต์ไพรส์เนี่ยฟาสต์ไพรส์เราได้คุปปี้สิกันนี่มันนั่นนี่ห้างลิงก์อยู่จุดเดียวว่าฮัลโหลพลีสินะเขาได้ตั้งนะฟาสต์ไพรส์ที่มันกี่จุดนั่นสิฟาสต์ไพรส์ที่จะพลอยมาบังคูตุ้มละเกย์ชอนจูซิงรองปีชอนจูซิงรองปีนั่นแหละตุ้มนั่นฟาสต์ไพรส์ที่พลอยตุ้มนั่นตุ้มล็อกนั่นสินอนพุทธะดักก็คอนเซลเลชันไพรส์ตัดปีปอนทุลันคอนเซลเลชันไพรส์ตะเกียมาล่ะตะเกียพุทธะผู้เมนิกเกอร์ลงพันสิ่งห้ามพอนิพอตะเกียคอนเซลเลชันไพรส์ลงพอนิกลอลังลิตุมันตะดังอาชิปัตเตดุนพอผู้เมนิกที่ตั้งเลยตั้งเลยไปไปเลย